코골이 줄이는 음식 진짜로 존재합니다. 사실 코골이는 단순히 잠버릇이 아니라 기도가 좁아지거나 점막이 붓는 것에서 시작됩니다. 특히 50대 이상이라면 근육의 탄력도 줄어들면서 증상이 더 심해지죠. 그런데 최근 연구에서 항염 효과가 뛰어난 몇몇 음식들이 기도 점막의 붓기를 줄이는 데 도움이 된다는 사실이 밝혀졌습니다. 대표적인 음식이 바로 파인애플입니다. 파인애플에는 브로멜라인이라는 효소가 들어있는데 이 성분이 염증을 줄이고 기도를 부드럽게 만들어 코골이를 완화시켜 줄 수 있습니다. 잠들기 전 소량의 파인애플을 드시는 것도 도움이 될 수 있습니다. 물론 모든 코골이가 음식만으로 해결되진 않지만 시도해 볼 가치는 있겠죠? 건강 미루지 마세요. 하루 지식이 매일 챙겨 드릴게요. 구독, 좋아요를 눌러주시면 영상 제작에 힘이 납니다.